สบายดีพี่น้อง ฝากช่องน้อยๆ นำแหน่เด้อ เพิ่งสร้างโตใหม่ๆ มื้อนี้ก็ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้แหน่เด้อพี่น้องเด้อ มื้อนี้สิมาเว้าเรื่องหยังให้ฟัง เรื่องก็บ่แม่นว่าเกิดขึ้นกับเจ้าของหรอก เป็นแบบว่าคนรู้จักกัน ขณะที่เราไปทำเรื่องการจดทะเบียนสมรสเนาะ ก็มีเพื่อนคนหนึ่งเพิ่นไปนำ เพิ่นก็เป็นรุ่นพี่นี่ล่ะ เป็นรุ่นพี่แล้วล่ะ อายุเพิ่นหลายกว่า เพิ่นก็เตรียมเอกสารเตรียมหยังมาแต่บ้านเพิ่นคือกัน แล้วก็มา ก็ไปเจอกันอยู่ที่ทำการเนาะ อยู่กรุงเทพฯ เนาะ ไปเจอกัน ก็คุยกันหยังกันไปเนาะ ลาวก็เล่าให้ฟังเนาะว่า ตั้งแต่เริ่มเฮ็ด ตั้งแต่เริ่มเดินเรื่องเฮ็ดเรื่องนี้นั่น มีแต่ปัญหา ลาวว่า มีแต่ปัญหา ลาวว่า คือว่าสามีลาวหั้นนะ แบบว่า ลาวว่ามันยุ่งยาก ลาวบ่อยากเฮ็ดจั่งซี้เนาะ บ่อยากเฮ็ดเรื่องนี้ มันยุ่งยาก แล้วก็ต้องลางาน ต้องอิหยัง แบบว่า เพราะว่าเราก็เป็นคนทำงาน เป็นทำงานแบบว่าก็ จั่งใดล่ะ แบบว่าเราก็บ่แม่นว่าคนสิแบบว่าร่ำรวยมีเงินทองเนาะ ก็ต้องทำงานนำจั่งซี้เนาะ แต่ว่าลาวก็อยากเฮ็ดให้มันถูกต้องหั้นนะ ผู้เป็นเมียเนาะ ก็คือจั่งคำพูนเนาะ เพิ่นก็ไปเดินเรื่องเอาเอกสารมาจากบ้าน มาจากฝั่งลาวมา ครบอิหยังจั่งซี้ ก็เลยไปพ้อกัน ลาวก็เว้าให้ฟังว่า เล่าเรื่องของลาวให้ฟัง ลาวว่า โอ้ย ท้อใจหลาย ลาวว่า เฮ็ดไปเฮ็ดมาผัวก็บ่เป็นใจ ผิดกันหลายรอบแล้ว ลาวว่า กับเรื่องนี้ แต่ว่า อัน เอื้อยก็อยากเฮ็ด ลาวว่าเนาะ เอื้อยก็อยากเฮ็ดให้มันถูกต้องอยู่แบบถูกต้อง แล้วเราก็มีหลักประกันแก่การที่ใช้ชีวิตครอบครัวอยู่กันไปจั่งซี้นะ ความหมายของลาว ลาวเล่าให้ฟังเนาะ ก็แม่นความลาวอยู่เด้ เราก็เป็นผู้หญิงเนาะ เรามาอยู่กันหลายปี เราก็ต้องสร้างฐานะครอบครัวอยู่นำกันแม่นบ่ มีบ้านมีรถมีอะไรแม่นบ่ เราก็สร้าง เพื่อจะให้ชีวิตบั้นปลายชีวิตของเราน่ะ อยู่สบาย บ่ลำบากกว่าเท่าที่เป็นอยู่เนาะ เพราะเราอายุมากแล้วแม่นบ่ มันก็มีความหวัง แล้วก็มีการวางแผนชีวิตเนาะ แล้วเราก็เลยอยากแบบว่าอยู่แบบถูกต้อง ก็เลยชวนแฟนน่ะไปจั่งซี้นะ ไปทำเรื่องจั่งซี้นะ บาดทีนี้พอไปทำเรื่องแล้วมันก็แบบว่า เรื่องทุกอย่างมันค่อนข้างที่จะยาก แล้วก็ซับซ้อน เฮ็ดยากอีหลีพี่น้อง ยอมรับว่าเฮ็ดยากอีหลี แต่ว่าก็อยากเฮ็ดนั่นล่ะ คือกันกับพูนนี่ล่ะ ยอมลำบาก แต่ว่าก็เฮ็ดยากอยู่ เรื่องเอกสารมันก็หลายอย่าง เพื่อจะประกอบเอกสารได้ เอกสารนั่นถือแบบว่าจนแบบอุ้มจนหนักพู้นล่ะ เตรียมไป มีหยังแหน่ มีหยังแหน่ เขาก็แนะนำอยู่ดอก แต่ว่าถ้าเราหาครบ เตรียมการไปพร้อมจั่งซี้ ก็บ่มีปัญหาหยังเนาะ สำหรับลาว ลาวอันนี้ ลาวก็รู้เรื่องแหน่ บ่รู้แหน่จั่งซี้ หมายถึงว่าลาวบ่ได้ศึกษามาก่อนจั่งซี้ มันก็เลยลำบาก ขาด หน่อยก็ว่าขาดเอกสารตัวนั้นไป หน่อยก็ขาดตัวนี้ ลาวก็ต้องวิ่งไปหาจั่งซี้ มันก็เลยทำให้เหนื่อย แล้วก็สามีลาวก็แบบว่า เป็นคนอารมณ์ร้อน สามีเอื้อยลาวเป็นคนอารมณ์ร้อน แม่นลาวก็ฮ้ายผิดกัน ลาวใส่แต่อารมณ์ ถามหยังลาวก็แบบว่ามีแต่แบบหงุดหงิด มีแต่แบบว่าใส่อารมณ์น่ะนะ บาดนี้พอไปยื่นเอกสารเนาะ เขาจะแปลภาษาให้อะนะ บาดนี้มันบ่ครบ บ่ครบที่ทำการเขาก็บ่รับ ตอนขณะที่แปลภาษาเขาว่าเขาบ่รับ เขาว่าวันหลังค่อยเอามาเด้อ ไปเอาเอกสารมาให้มันครบ เขาว่ายื่นตอนใดก็ได้ ขอแค่เอกสารให้มันครบจั่งซี้นะ เขาก็แนะนำไปว่าขาดหยัง ขาดหยังจั่งซี้ สามีลาวก็โวยวายบาดนี้ ลาวว่าบ่เฮ็ด บ่เฮ็ด ลาวว่า บ่เฮ็ด บ่เฮ็ด มันยากปานนี้ อยู่มาหลายปีก็ยังบ่ยาก ลาวว่า มันเป็นหยังจั่งอยากเฮ็ด ลาวว่าจั่งซี้นะ ลาวเว้าให้เมียลาวเนาะ เมียก็ว่า อยากสิเฮ็ดให้มันถูกต้อง อยู่แบบว่า ให้มีแบบว่า อยู่แบบว่าให้มันสำบายแหน่ แบบนะ สำบายทั้งใจทั้งหยังเราจั่งซี้นะ แล้วก็ นั่นล่ะ ผัวลาวก็อารมณ์เสียเนาะ อารมณ์เสียหงุดหงิดเดินออกไป แบบว่าลาวก็ว่า โอ้ เป็นแบบนี้แหละ ตั้งแต่เริ่มเฮ็ดเรื่องนี้มา ลาวว่า ทะเลาะกันซุมื้อซุมื้อ ลาวว่าเรื่องเอกสาร ลาวก็ว่าไปเอาเรื่องนี้ ลาวก็ไปหาเรื่องนั้นเนาะ ไปหม่องหั้นหม่องนี้จั่งซี้ ยิ่งเราบ่มีรถส่วนตัวก็ยิ่งลำบาก คือกันล่ะกับพูนนี่ พูนบ่มีรถส่วนตัวเด้ แต่ว่าพูนไปแบบว่า ไปกับรถประจำทาง ไปกับรถแท็กซี่ ถ้าไปอยู่ในกรุงเทพฯ เนาะ ไปเดินเรื่องอยู่กรุงเทพฯ พูนจะนั่งรถแท็กซี่ แต่ว่าเขาก็ส่งถึงจุดหมายปลายทางอย่างสะดวกเดะล่ะ เพียงแต่ว่าเราก็ต้องมีค่าใช้จ่ายที่แบบ ที่แพงแหน่เนาะ ก็เข้าใจว่ารถแท็กซี่นั่นล่ะ ก็ไปนำเขา อยากไปไสเขาก็พาให้ไปส่งจั่งซี้ เพราะว่าเราบ่รู้เส้นทางอยู่แล้วไง เราก็ต้องไปกับแท็กซี่จั่งซี้เนาะพี่เนาะ บาดนี้ลาวว่าเห็นหลายคนแล้ว ลาวว่าน้องสาวลาวนั่น ลาวว่าน้องสาวพี่นั่นเลิกกันเพราะเรื่องเฮ็ดเรื่องนี้ เลิกกันไปเลยเด้ ลาวว่า แบบว่าเฮ็ดแล้วก็แบบว่าก็เฮ็ด แล้วก็เอกสารบ่ครบ แล้วก็เสียงดังทะเลาะกันนั่นนะ ก็เลยเป็นจุดที่แบบว่าเฮ็ดให้แบบว่าเลิกกันจั่งซี้แหม เพราะว่ามันเฮ็ดยากอีหลีเด้พี่น้อง มันเฮ็ดยาก แล้วกว่าสิได้นี่ โอ้ย ลำบากอีหลีพี่น้องค่ะ ลาวก็ ลาวโทรมาทีหลังเนาะ ก็คุยกัน คุยกันแบบว่าก็คุยกันถูกคอ ก็เลยขอเบอร์โทร ก็คุยกันนั่นนะว่าเรื่องราวเป็นจั่งใด ลาวก็บ่เฮ็ดเลย พี่คนนั้นลาวก็กลับ สามีลาวก็กลับ แล้วสามีลาวก็บอกว่าบ่ไปเฮ็ด บ่กลับไป ลาวว่าถ้าสิไปเฮ็ดก็คือบ่ไป ถ้าบ่อยู่ก็เลิกกัน ลาวว่าจั่งซี้เนาะ เมียลาวก็เสียใจนั่นล่ะ เอื้อยลาวก็โทรมา ลาวว่า เรื่องเอื้อยเป็นแบบนี้ ลาวว่า แต่ก็น่าเห็นใจอยู่เด้ น่าเห็นใจอยู่ บางครั้ง เพราะว่าเฮ็ดเรื่องนี่มันต้องใจเย็น ขนาดครูเองก็ยังมีปัญหาอยู่เด้ ขนาดครูเองก็ว่าเข้าใจแล้วนะ อดทนอยู่ แต่ว่าก็ยังมีปัญหาอยู่ แต่ว่าก็ผ่านมาได้ แต่ว่าก็ผ่านมาได้ ตัวลาว เอื้อยลาวนั่น ลาวโทรมาเนาะ ลาวว่าเอื้อยบ่ได้เฮ็ดต่อเด้ ลาวว่า บาดนี้เอกสารที่ลาวไปเอามานั่น ก็เป็นค่าใช้จ่ายที่หลายอยู่เด้พี่น้อง การจดทะเบียนสมรสกับอิหยังก็ คนประเทศอื่น เฮามาจากประเทศลาวมาจดอยู่ไทยจั่งซี้ แต่งงานคนไทยเนาะ จดทะเบียนจั่งซี้ มันค่อนข้างที่ค่าใช้จ่ายก็หลายเด้พี่น้อง ค่าใช้จ่ายก็หลาย ก็เสียถิ่มซื่อๆ ลาวนั่น พี่ลาวก็เลยว่า โอ้ ค่าใช้จ่ายพี่นั่นตั้งหลาย ก็เสียถิ่มซื่อๆ เพราะว่าผัวนั่นบ่กลับไป เพราะว่าลาวก็กลับเมือบ้านเลย เพราะว่าอยู่ต่างจังหวัดเนาะ ก็กลับเมือบ้านเลย ลาวก็ว่าบ่เฮ็ด แล้วพี่ลาวก็แบบว่า ลาวก็น้อยใจเนาะ พี่สาวคนนั้นลาวก็น้อยใจ ลาวก็กลับมาอยู่บ้าน ลาวว่ากลับมาอยู่บ้านเมือพักสมองก่อน ลาวว่าจั่งซี้เนาะ ลาวโทรหา ของน้องเป็นจั่งใด ลาวก็ถามผู้เนาะ ผู้ว่า ผู้เฮ็ด ก็ขั้นตอน ตอนนั้นบ่ทันแล้วเนาะ คุยกัน ผู้ก็ว่า ขั้นตอนสุดท้ายก็ใกล้ๆ สิแล้วแล้วล่ะ ก็คือว่าอุปสรรคมันก็มีอยู่ แต่เพียงแต่ว่าเฮาก็อดทนใจเย็นนั่นล่ะ มันก็มีบางครั้ง มันเหนื่อยเนาะ เดินทางนี่ การเดินทางเนาะ เดี๋ยวเฮาไปอยู่ในเมืองหลวง แล้วเฮาบ่จักไผ อยู่ในกรุงเทพฯอะ ไปๆ มาๆ เนาะ ไปนำรถนะพี่น้อง ไปๆ มาๆ กับรถคันนั้นคันนี้ โอ้ย เมื่อย การเดินทาง โอ้ ลำบากแฮง ลำบากหยัง ลำบากเพราะเฮาบ่มีรถส่วนตัว แล้วเฮาก็บ่รู้เส้นทาง แล้วก็ไป ถามไป ถามไปเรื่อยๆ ว่าอันนั้นอยู่ไส ที่ทำการนี้อยู่ไสจั่งซี้ ถามไปพี่น้อง ต้องแบบว่าอาศัยใจกล้าแล้วก็ปาก ใช้ปากให้เป็นประโยชน์ ถามไป ถามทาง บ่ฮู้หยังเลย แต่ว่าก็ถามทางไป ก็ไปถืก ก็เฮ็ดได้เท่าซุมื้อนี่ล่ะ ก็ผ่านทุกอย่างเนาะ ก็เฮ็ดประสบความสำเร็จ ก็เฮ็ดได้ในเรื่องนี้นะ แต่ว่าหลายๆ คน หลายๆ คนก็บอกครูว่า นี่ล่ะ มีหลายคนเลิกเพราะเรื่องการเฮ็ดเอกสารนี่ เรื่องการจดทะเบียนสมรสนี่ เลิกกันมาหลายคู่แล้ว เพราะว่ามันยาก ยาก แล้วก็มันบ่ยาก ถ้าเกิดว่าเฮาศึกษา แล้วก็หาข้อมูลดีๆ ค่อยเฮ็ด เขามีเอกสารหยัง เฮาก็เตรียมไปมันครบจั่งซี้นะ แต่ว่าถ้าเฮาไปแล้วไปถามตรงนั้นแหน่ อันนี้แหน่ คือว่ามันหลายขั้นตอน แล้วเฮาก็ต้องเสียเวลา เป็นเดือนๆ ก็บ่แล้วเด้ เป็นเดือนๆ ก็บ่แล้ว บาดนี้งานเฮา ไหนจะงานที่เฮาทำอีก ก็ต้องลา ก็ต้องหยุดแม่นบ่ รายได้เฮาก็ต้องขาดไป เพราะเฮาเป็นคนทำงาน บ่แม่นคนฐานะที่แบบร่ำรวยแม่นบ่ล่ะ หยุดส่ำอาทิตย์หนึ่ง สองอาทิตย์นี่ก็เป็นผลที่แย่กับงานเฮาแล้วเด้ ไหนจะต้องห่วงงาน ไหนจะต้องไปทำเรื่องเอกสารปวดสมองจั่งซี้ มันก็เลยเฮ็ดให้คนน่ะเครียดจั่งซี้นะ พี่ลาวก็เลยแบบว่า โอ้ พี่สงสัยว่าจะบ่ได้เฮ็ด แล้วก็สิถิ่มเอกสารที่เตรียมมา ลาวว่าพี่สาวคนนั้น แล้วก็ยังตัดสินใจบ่ได้อยู่ว่าสิเลิกหรือสิอยู่ต่อ ลาวว่า คือแบบว่าก็บ่ฮู้ว่าปัญหาครอบครัวเขาเจ้ามีหยังเนาะ แต่ว่าเฮาก็ฮู้เท่าที่เขาเล่ามาจั่งซี้นะ แล้วผู้ก็อยากจะมาเล่าต่อให้เป็นแรงบันดาลใจ ให้เป็นข้อคิดกับเพื่อนๆ ผู้หญิงด้วยกัน ที่คิดจะมีครอบครัวกับคนทางนี้ ที่บ่แม่นคนบ้านเจ้าของจั่งซี้เนาะ เพื่อให้เป็นแนวทางดีๆ ให้มีหลักประกันแก่โตเฮาบ้าง เฮามาอยู่นำเพิ่น เฮามาอยู่นำเขาจั่งซี้ ก็ต้องสร้างฐานะครอบครัวกัน อยู่กันหลายปีแม่นบ่พี่น้อง เฮาก็ต้องสร้างฐานะครอบครัว หาเงินสร้างบ้าน ซื้อรถ โน่นนี่นั่น ถึงเวลาว่าเฮาอยู่นำกันบ่ได้ ไปบ่รอดแม่นบ่ ถึงเวลาเฮาไปจั่งซี้ อย่างน้อยเฮาก็เรียกร้องส่วนที่เฮาเคยสร้าง เฮาเฮ็ดมา เฮาสร้างมากับสามีคนเนี้ย ได้คืนกลับบ้างก็ยังดีเนาะ ดีกว่าเราไปตัวเปล่า เพราะว่าเรามาสร้างอยู่บ้านเขา ทุกอย่างก็เป็นชื่อของเขา ทุกอย่างก็ขึ้นอยู่กับเขา ถ้าเกิดเขาบ่ให้ เขาใจดำ ก็คือว่าเราก็ต้องไปแต่โต เหตุผลคือเราต้องไปแต่โตนั่นแหละ ก็มาเล่าสู่กันฟังเพื่อเป็นแนวทาง แล้วก็เป็นความรู้ดีๆ ให้กับผู้หญิงด้วยกันเนาะ อ่ะ เจอกันคลิปหน้า กดไลค์ กดแชร์ กด Subscribe ให้แหน่เด้อพี่น้องเด้อ เป็นกำลังใจ คนกำลังสร้างช่องใหม่ๆ แหน่เด้อ